자, 오늘 승리 투수 이의리 선수와 인터뷰 진행하도록 하겠습니다. 와, 이의리 선수 승리 축하드립니다. 감사합니다. 네, 뭐가 가장 달라진 걸까요? 우선 준비하는 과정에서 조금 흥분하려고 하지 않고 좀 침착하게 하려고 했던 게 많이 도움이 됐습니다. 네. 예. 오늘 그 던졌던 그 구종 가운데 네. 일단은 뭐 빠른 공을 많이 던지잖아요, 이의리 선수는. 네. 어떤 공이 좀 제일 이의리 선수 마음에 들었어요? 아무래도 오늘 직구를 되게 많이 던져서 직구가 가장 좋았던 것 같습니다. 최근에 이제 9월 들어서 좀 안 좋았잖아요. 네. 늘 이의리 선수 뭐 그 피칭하는 모습을 봤을 때 우리가 이야기하는 부분 제구 부분에 있어서 네. 이야기를 뭐 안 할 수가 없는데 네. 오늘 제구가 굉장히 좋았어요. 굉장히 효율적으로 던졌고. 네. 뭐가 네. 거의 뭐 최고의 피칭 아닙니까? 올 시즌? 맞습니다. 네, 올 시즌 최고 피칭이었습니다. 네. 이제 아니, 솔직하게 말씀드리면은 가장 물어보고 싶었던 건 그거였어요. 지난 한화전에 1회 삼진으로 출발해서 2회 좀 흔들리면서 그 당시 좀 길게 던지지를 못했고 네. 그러면서 사실은 아시안 게임 결과가 그렇게 나오게 됐습니다. 네. 그 결과에 대해서 오늘 경기에서 뭔가를 좀 보여주고 싶다. 이의리란 이런 선수라는 걸 보여주고 싶다. 혹시 이런 각오, 마음가짐이 있었나요? 우선 이제 좀 탈락됐을 때 네네. 팀원들에게 피해를 안 끼치려고 많이 노력한 것 같아요. 네. 왜냐면 저 한 명 때문에 팀 분위기가 안 좋아질 수는 없으니까 계속 웃으면서 하려고 했던 것 같고 오늘은 이제 자신 있는 모습을 많이 보여주고 싶었는데 그게 좀 나름 독이 될 것 같아서 좀 차분하게 그냥 스트라이크만 던지자, 공격적으로 던지자 생각했던 것 같습니다. 그 제가 이제 기록을 이제 보다 보니까 진짜 많은 포스트라고 호흡을 맞췄더라고요. 네, 맞습니다. 본인도 아시죠? 네. 김태구 8경기, 정말 신범수 6경기, 주효상 5경기, 네. 한승택 4경기, 김선우 선수와도 호흡을 맞춘 적이 한 번 있어요. 네, 있습니다. 뭐 당연한 얘기겠지만 어떤 선수하고 좀 호흡을 맞출 때가 그래도 이의리 선수가 좀 느낌이 좀 괜찮은 것 같아요. 지금까지 올 시즌에 해왔던 포수 형들 다 좋았고 아무래도 최근에 태군 선배님이랑 이야기도 많이 하고 해서 지금은 태군 선배님하고 잘 맞는 것 같습니다. 아, 그래요? 네. 그 제가 진짜 궁금한 거는 진짜 이의리 선수가 경기 초반에 출발이 굉장히 좋은 상황들이 많아요. 네. 그런데 정말 갑자기 흔들리잖아요. 네. 그러니까 자체적으로 평가를 내릴 때 이 갑자기 흔들리는 부분에 대해서는 이의리 선수는 어떻게 평가를 내리세요? 우선 조금 심리적인 부분이 가장 큰 것 같고 그래도 조금 작년에는 경기적으로 좀 한 경기 한 경기 기복이 있었는데 올해는 약간 그 기복의 크기가 좀 심해졌지만 기복이 좀 그래도 나름 줄은 것 같아서 네, 그리고 경기할 때마다 좀 얻어가는 것들이 있어서 앞으로 좀 많이 발전이 될 것 같습니다. 그 아까 보니까 손가락 네. 물집이 조금 뭐 찢어진 것처럼 보이거든요. 네. 어떠세요 지금 손가락 물집 상태는? 뭐 보시다시피 네. 잘 끝냈고 네. 이번 경기 잘 끝냈고 앞으로 남은 경기 잘 끝내는 게 제 목표고 팀에 피해 안 끼치게 잘 건강하게 안 찢어지고 던지겠습니다. 역대급 삼진율과 또 어떻게 보면은 또 역대급 볼넷 비율도 동시에 이의리 선수가 갖고 있습니다. 네. 이의리 선수는 어떤 측면을 더 부각시키고 싶나요? 이 역대급 삼진 기록을 더 부각시키고 싶나요? 아니면은 볼넷 비율 많은 거를 앞으로 좀 줄이는 단점을 더 보완하고 싶나요? 어떤 거를 더 신경 쓰고 싶으세요? 단점을 좀 줄이고 싶은데 단점 볼넷 좀 줄이는 것도. 네. 뭐 공격적으로 던져서 삼진 비율이 높아지면 그것도 좋은 거고 그렇죠. 맞아요. 또 단점을 줄이려고 공격적으로 던지면 단점도 줄어들고 삼진 비율도 조금 올랐으면 좋겠습니다. 맞습니다. 그 작년에 홈런이 굉장히 많았잖아요. 네. 홈런이. 근데 올해는 굉장히 많이 줄었단 말이에요. 네. 자체적으로 평가를 할 때 이의리 선수가 이 홈런 개수, 그러니까 피홈런 개수가 이 줄은 부분은 어떻게 생각하세요? 어떤 뭐 패턴의 변화? 뭐 이런 것 때문인가요? 아니면 구위가 더 좋아졌기 때문에 홈런을 좀 더 적게 허용을 하는 건지? 우선 작년 초반에 되게 홈런이 많았는데
홈런 맞는 걸 안 두려워해서 오히려. 네, 오히려 그래서 많았던 것 같습니다. 그러니까 두려워하지 않았다는 거잖아요. 그렇죠. 홈런 맞는 거에 뭐, 대한 두려움이 없기 때문에 그렇죠. 뭐 맞으면 좋고 뭐 어쩔 수 없는 거니까. 오히려 그게 더 홈런, 어. 피홈런을 낮추는 결과를 낳았다. 굉장히 좋은 얘기였던 것 같습니다. 마지막으로 이유리 선수에 대한 기대, 팬들의 기대가 아직 많이 남아 있습니다. 네. 팬들에게 한 말씀 하고 오늘 인터뷰를 마무리 짓도록 하겠습니다. 되게 이제 힘든 상황이었는데 그래도 팀의 승리에 보탬이 돼서 좋고 앞으로 남은 경기에서 팀을 위해서 잘 던지고 안 아프고 이제 좋은 결과 보여드릴 테니까 야구장 많이 찾아와 주셨으면 좋겠습니다. 알겠습니다. 네. 이유리 선수의 그 멋지게 삼진 잡는 모습 앞으로 계속 기대를 네, 하겠습니다. 감사합니다. 감사합니다. 네. 인터뷰 감사합니다. 감사합니다. 네.